매일 밤 코를 심하게 골면서 낮에 멍해지거나 깜빡하는 일 늘었나요? 단순 피로가 아닙니다. 지금도 뇌가 손상되고 있을 수 있어요. 심한 코골이는 수면 무호흡증 신호입니다. 잠자는 동안 기도가 좁아지면서 10초 이상 호흡이 멈추고 뇌로 가는 산소 공급이 끊깁니다. 이게 밤새 수십 번 반복되면 뇌에 심각한 문제가 생겨요. 질병관리청이 1404 질명을 8년간 추적한 연구에서 수면 무호흡 환자는 눈배 미세출혈 위험이 2배 높았습니다. 산소가 끊길 때마다 뇌세포 연결이 끊어지고 기억과 판단 영역이 서서히 망가집니다. 33,000명 대규모 연구에서 환자의 37%가 인지기능 장애를 겪었고 치매 위험도 1.1배 높았습니다. 그런데 본인이 수면 무호흡인 줄 모르는 사람이 80%에 달해요. 다행히 양압기 치료를 12개월만 꾸준히 하면 손상된 뇌백질이 거의 완전히 회복됩니다. 코골이가 심하거나 낮에 지나치게 졸리다면 수면 클리닉에서 검사 받아보세요. 수면 무호흡은 일찍 발견할수록 회복 가능성이 높습니다. 오늘 밤부터 확인해보세요.